আমার প্রথম দেখা বুর্জ আল খালিফার উপর থাকি, তো আপনারা যারা দেখছইন না, আপনারারও প্রথম অইবো ইনশাআল্লাহ। 20 তলার কাফে দেখরানি, এটা দুনিয়ার মাঝে সবচাইতে উঁচা কফির দোকান, 124 তলা, তারা নামও দিছইন the cafe 124। মানুষ দেখরানি আপনারা, ইনো কিন্তু সব টিকিট করি আওয়া লাগে, ইনো কেউ মানুষ, হেভি সিকিউরিটি পার দিয়া আওয়া লাগে, বুঝছো নি? হেভি সিকিউরিটি, যেমন এয়ারপোর্টে যেলাখান চেকিং হয়, ওলাখান চেকিং থাকে। Welcome to Sylheti চ্যানেল। আমি ফয়সল আপনারার লগে লাইভও আইলাম দুবাইর বুর্জ খালিফা থাকি। বর্তমানে আমি আছি 125 তলাত। বুর্জ আল খালিফা যে সবচেয়ে বড় বিল্ডিং এই পৃথিবীর মাঝে, এখন তো সবচেয়ে উঁচা বিল্ডিং যেটা হইলো গিয়া বুর্জ খালিফা, আপনারা জানেন। কিন্তু দেখা যার না, এত উঁচার মাঝে আমি আছি বর্তমানে। এই বিল্ডিংটা কিন্তু 160 তলা। বর্তমানে আমরা আছি 125 তলার মাঝে। 125 তলাত আওয়া যায়, টিকিট করিয়া 125 তলাত আইতে পারবা। So, thank you. Sorry, you want to take picture? Okay. Thank you, no problem. আচ্ছা, তো আপনারা লগে থাকবা। আমি আগে চেষ্টা করছিলাম, আমার লাইভটা কাটি গেছে গিয়া, বুঝছইন নি? তো দেখাইমু আপনারারে চতুর্দিক। সো বর্তমানে বুর্জ খলিফা, সাউন্ড ক্লিয়ার আছে। লুকমান আলী লিমন ভাই, thank you ভাই, thank you, জাজাকাল্লাহ খায়রান। আগে আমার লাইভটা কাটি গেছে গিয়া, তো আপনারার যদি ভালা লাগে লাইভটা শেয়ার দিবা। আজকে দুবাই থাকউক্কা আপনারা, বিল্ডিং অকল কিলাখান লাগে 125 তলা থাকি। তো বর্তমানে আছি 125 তলাত, দেখাই আপনারারে ঘুরাইয়া। দেখউক্কা আপনারা, দেখি খালি আমার ইন্টারনেটটা কাটে না জানো। এত বড় বড় ইমারত অকল, এত বড় বড় বিল্ডিং অকল, যেটা নিচ থাকি দেখলে মানে চাওয়া যায় না। ওই দেখউক্কা আপনারা, আপনারা দুবাই যারা আছইন, আপনারা কইতা পারবা এই বিল্ডিংগুলা এত বড় বড় বিল্ডিং, কিন্তু আমরার গেছে এখন লাগে এটা ছোট ছোট ফাকির ছাউর লাখান। ওই দেখউক্কা, সাউন্ড ঠিক আছে ভাই, thank you ভাই, রাজু আহমেদ ভাই, সাউন্ডটা ঠিক থাকলে অইছে। দেখাই আপনারারে ইনশাআল্লাহ। দেখউক্কা আপনারা কিলাখান লাগে। দেখউক্কা, একটু দেখাই আপনারারে। ও আল্লাহ, ওই দেখউক্কা, নিচ দেখরানি আপনারা, ওই দেখউক্কা, ওই দেখরানি, অনর নিচে তারা ফাউন্টেন কিতা করইন, ঠিক আছে? ওই দেখরানি, অনর মাঝে তারা পানি আছে, যে ফায়ার ওয়ার্কস যেগুলা অয়, অন থাকি অয়, ওই দেখউক্কা। ভাই, আপনি সেফ থাকবা ইনশাআল্লাহ ভাই, thank you, safe থাকমু, দোয়া করবা ইনশাআল্লাহ। যারা আইতা চাইন, দুবাই বা আবুধাবির যে রেজিডেন্ট যারা আছইন, লোকাল যারা আছইন নানি, আপনারার একটা অফার আছে আপাতত। ডলার অনলাইনে, সরি, 60 দিরহাম অইবো। অনলাইনে বুকিং করলে শুধু 60 দিরহাম, নরমালি মনে হয় আরো বেশি চার্জ করে তারা, বাট 60 দিরহামে তারা আইতা পারবা। আর বাকি যারা গেস্ট আছইন, 150 দিরহাম, জি, 150 দিরহাম অইলে আপনে অনলাইন টিকিট করি আইতা পারবা। যদি ইনো আইয়া টিকিট কিনইন, তাইলে বেশি পয়সা লাগবো। ইনো আইয়া কিনলে মনে হয় 250-300 ডলার লাগবো। দেখউক্কা, বিল্ডিং অকল দেখউক্কা কিলাখান লাগে। আমি নিচে যাইমু একটু আপনারারে দেখানির লাগি। যা। দেখউক্কা আপনারা, মানষে ইনো ছবি তুলতা, শিবলু আহমেদ ভাই, জি। সো, ছবি তুলার লাগি মানুষ, মানে উইন্ডোর জাগার দরকার, গতিকে এক জাগাত উবানি যায় না সব সময়। সো, ইয়া। 125 তলা পর্যন্ত তারা পাবলিকরে আইতে দেয় আর কি, বুঝছইন নি? আর যদি আপনার কিতা অয়, আপনার নিজর বাসা বাড়ি কিনা থাকে, তাইলে আপনে মনে হয় এর উপরে যাইতে পারবা। আচ্ছা, আমি দেখি এখন আপনারারে সিঁড়ি দি নিচে লইয়া যাইমু। ওকে। রাইট, লগে থাকউক্কা আপনারা, আমি সিঁড়িয়ে যাইরাম। রাইট। সবাই শেয়ার দিবা, প্লিজ। জয়। 125 তলা বুর্জ আল খলিফা। আল্লাহু আকবার। আমার ইন্টারনেট নাই, ইন্টারনেটর যে সমস্যা, বুঝছইন নি? ইন্টারনেট অইলো গিয়া সবচাইতে বড় প্রবলেম। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? ভাই, নাম দেখরাম না, জি ভালা আছি। আলহামদুলিল্লাহ, 125 তলাত ভাই আছি আমি বুর্জ খলিফার। রাইট। আমি নিচে যাইরাম, দেখি নিচ থাকি নিয়া ভালা করি দেখানি যায় আপনারারে। বুঝছইন নি? ওয়ালাইকুম সালাম ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ, ভালা আছি ভাই। আচ্ছা, আমি আরো একতলা নিচে আইছি এখন আপাতত। দেখি ইন থাকি কিলাখান দেখতে লাগে। আমার মনে হয় একটু ভালা লাগবো দেখতে। লগে থাকউক্কা আপনারা। ইনর মাঝে প্রচুর ফটো সেশন চলে দুবাই আল নাদা থেকে। জাজাকাল্লাহ খাইরান ভাই, দুবাই আল নাদা থাকি দেখার লাগি। তো আপনারা দুবাই থাকি যারা দেখরা, আপনারা কইতা পারবা এই বিল্ডিংগুলা কত উঁচা উঁচা বিল্ডিং, আমি যেটা দেখাইরাম আপাতত। এই বিল্ডিংগুলা কত বড় বড় বিল্ডিং নানি, কিন্তু ইতা বিল্ডিং এখন লাগের একবারে ছোট। ওই দেখউক্কা, ইমার বড় বড় বিল্ডিং এখন একবারে টাইনি। রাস্তা দেখরানি আপনারা, ওই দেখউক্কা, এত ছোট ছোট বিল্ডিং, গাড়ি ঘোড়া। আচ্ছা, আপনারা গাড়ি দেখতা পাররানি, ফিকরার লাখান লাগে না নি? ঠিক আছে। আচ্ছা, আমি এখন আরো এক তালা নিচে আইছি, এখন আমি বর্তমানে আছি 124, 124 বুর্জ খলিফার উপরে আমি আছি। সো আপনারা লগে থাকউক্কা, দেখি আর কিতা দেখানি যায় আপনারারে। আর আমি খালি ডরার আমার লাইভটা কাটে না জানো, কারণ ইন্টারনেটর সমস্যা, বুঝছইন নি? অইলো গিয়া প্রবলেম। ভাই, কোন দিন গেলা দুবাই? ভাই, আজকে আইছি দুবাই। দুবাই আজকে আইছি আবুধাবি থাকি। আমি গত 2 দিন আছলাম আবুধাবি, আজকে আইছি দুবাই ফাকানিত। তো আমরা দুবাই ফাকাইয়া ইনশাল্লাহ আবার যাইমুগি সন্ধ্যা বাদে আবুধাবি। আমরার হোটেল অইলো Abu Dhabi, but আমরা ড্রাইভ করি আইছি দুবাই বেড়ানি লাগি। ওকে, তো দেখউক্কা আপনারা, আর কে কুনান থাকি দেখরা একটু জানাইবা প্লিজ। আমার জুনেদ আহমেদ ভাই লাইভো জয়েন অইছইন। কয়দিন থাকবা ভাই? আর 2 দিন ভাই। বেসিক্যালি আজকে সোমবার না নি, সোমবার, কালকে মঙ্গলবার, বুধবারে আমার ফ্লাইট আবার বাংলাদেশো। সো ইনশাল্লাহ I will go to Bangladesh. এর বাদে আর এক হাপ্তা বাদে back to London. Heavy heavy security ফারি দিয়া আপনে আইতে অইবা বুর্জ খলিফার ভিতরে যদি আপনে ঢুকতা চাইন। বারা যেছা আইতা পারবা, কিন্তু ভিতরে আইলে আপনার হেভি সিকিউরিটি লাগবো। দেখউক্কা আপনারা। তো আমি একতলা লামিয়া এখন আইছি নিচে 124 তালাত। আপনারা দেখরা নি সিটি, দেখরা নি দুবাই সিটি, ওই যে দেখরা নি বিল্ডিং অকল, ইতা চকুত লাগে না, না নি? আল্লাহু আকবার। তো দুনিয়ার সবচাইতে উঁচা ইমারত যে বিল্ডিং, যেটা বর্তমানে, হয়তো আগামীতে অন্য কোনো বিল্ডিংয়ে ওভারটেক করবো, এখন বর্তমানে কিন্তু ওয়ার্ল্ডের মাঝে সবচাইতে উঁচা জাগা অইলো গিয়া এই দুবাইর বুর্জ খলিফা। আলহামদুলিল্লাহ। সন্ধ্যায় ওয়াটার ডান্স দেখতে যাবেন? বুঝলাম না, আমার টাইম বেশি নাই, বুঝছি। ওয়াটার ডান্স সুন্দর লাগবো, লাগার কথা, but I don't think আমার টাইমই অইতো নায়, খুব শর্ট টাইম আমরার। রাস্তাগুলা দেখরা নি, খুব সুন্দর লাগের উপর থাকি। Thank you Khaled মাসুদ ভাই। যে ওয়াটার ফাউন্টেন আসলে ভালা লাগবো, বাট আমরার যেহেতু টাইম কম, নাইট ভিউটা দেখতাম পারতাম না, মিস করমু। ওই দেখো আরোটা বিল্ডিং, উপরে দেখরা নি swimming pool, right? ই বিল্ডিংও মনে হয় নাইলেও 60-70 তালা অইবো, বাট আমরার গেছে লাগের একবারে ছোট। মাশাআল্লাহ, অসাধারণ সৌন্দর্য। Thank you Junaid আহমেদ ভাই। দেখরা নি আপনারা কিলাখান লাগে আস্তা সিটি। ওই একটাও বিল্ডিং ইনর মাঝে আমরা উঁচা, আর ইতা হকলটি লাগে ছোট ছোট বিল্ডিং, কিন্তু ই বিল্ডিং ইতা কিন্তু কম উঁচা নায়, অনেক উঁচা বিল্ডিং। ওকে, দেখি আর কিতা দেখানি যায় আপনারারে। আল্লাহু আকবার। So I think তারা 124 আর 25 তালা, ও দুই তালা তারা পাবলিকরে দিছইন খুলিয়া, বুঝছইন নি? আর বাকি যে তালাগুলা, এগুলা অন্যান্য রেস্টুরেন্টও আছে, রেস্টুরেন্ট আমরা গেছি না। তো দেখো আপনারা কিলাখান লাগে। আর কিতা খবর আপনার? গরম, সেই গরম, বুঝছইন নি? সাংঘাতিক গরম দুবাইর মাঝে। তো আলহামদুলিল্লাহ, দেখাতাম না, আমার পরে দি দেখরা নি, মানে ইতা লাগে একবারে ক্লিয়ার নায়, না নি? ক্লিয়ার নায় ও কারণে, কারণ বাতাস গরম, গরমর মাঝে বালু, আর এয়ারটা ক্লিয়ার নায়, রাইট? ক্লিয়ার না থাকার কারণে যেমন ঝাপসা ঝাপসা লাগে, দেখা যার না, ওই দেখরা নি আপনারা, দেখা যার না, একবারে দেখা যার না, ওই দেখো, ওই দেখরা নি, দরিয়া দেখরা নি, বাট দেখা যার না, কারণ অইলো গিয়া এয়ারটা ক্লিন নায়। ওকে, ওই দেখো, এমনে দেখা যায় না। মিস you ভাই, সময় থাকলে দেখা করতে পারবো। খালেদ মাসুদ ভাই, ইনশাল্লাহ দেখি, বাট টাইম একবারে কম ভাই। Thank you, লগে থাকার লাগি ধন্যবাদ।